สวัสดีครับ มาฮอดแล้วพี่น้อง มาฮอดแล้ว เพชรลำเพลินที่บึงกาฬครับ อำเภอพรเจริญพี่น้อง อ้าว มื้อนี้ใช้เครื่องเสียงชุดใดวะติ ใช้เครื่องเสียงชุดของช่างไพนะครับ วอตเทค วอตเทค มื้อนี้บ่ได้ใส่อเมเจอร์พี่น้องครับ นะครับ เอารถเครนยกดัมขึ้นเลยนะครับ ของน้าไพเด้อพี่น้องเด้อนะครับ ของช่างไพมงคลสตูดิโอนะครับ วันนี้ใช้ชุดวอตเทคนะครับ นี่ครับหน้างาน ผู้ใดเอกตัวจูตาสามาแต่ใสอีกวันนี่ สุขีมันเสริมมันเครือเก่า บ่แล้ว ถ่ายวิดีโอ สวัสดีครับลูกพี่ โอ้ย พ้อกันอีกแล้ว มาแล้วครับลูกพี่โต้งมาแล้ว จวด จวด ฮอดแล้ว ฮอดแล้ว ป๊าด เดินสถานที่พี่น้องเขาเจ้าจองสาดแล้วเด้นี่ โอ้ย วินหัวมาทางในทางโค้งหลายปวดหัวเลย เอายาพารากินจัก 2 เม็ดให้แหบสิ อีหยังก็บ่ว่าจังได๋ก็ โอ้ นี่บ่ คนหล่อจองแล้ว ห้ามย้ายสาด เดี๋ยวไม่เห็นพรพิรดี ว่าซั่นว่า อ้าว อันนี้ยังนี่ เดี๋ยวไม่เห็นหลอย โอ้ย เสี่ยอ้นนาล้อม บ้านนาล้อมบ่นี่ ชื่อบ้านเพิ่น โอ้ จองสาดเต็มเดินล่ะพี่น้องเอ้ย เบิ่งติล่ะ คักหลาย สุดยอดเลย อ่ะ ตอนนี้รถเครื่องไฟเฮากำลังเอาลงนะครับ พี่น้องกำลังเอาไฟประดับจอ LED กำลังยกลงนะครับ สดๆ หน้างาน ขณะนี้เวลาประมาณ 5 โมงครึ่ง จะ 6 โมงแลงแล้วนะครับ นะ ถือว่าก็เสร็จสิ้นแล้วล่ะพี่น้อง มีตั้งแต่ติดจอ LED แล้วก็สิลองเสียงบาดนี้เติมๆ นะครับ วันนี้ใช้เครื่องเสียงของช่างไพนะครับ วอเทคนะครับ สองข้างเลยพี่น้องเอ้ย โอ้ งานวัดเพิ่นใหญ่เนาะ เบิ่งติรถแห่บ่ทันฮอดอยู่ ยังเบิ่มๆ อยู่นั่น มาฮอดจอดถึงแล้วพี่น้องครับ อ่ะ ขอบคุณทุกกำลังใจครับ เดี๋ยวพาพี่น้องรอเบิ่งเด้อ แหบสีเด้อ ขอบคุณทุกกำลังใจพี่น้องแฟนคลับ FC เพชรลำเพลินของเรานะครับ วันนี้ถือว่าเป็นงานใหญ่นะครับ งานใหญ่งานวัดนะครับ อยู่อำเภอพรเจริญนะครับ บ้านนั่นก็เพิ่นว่าว่างั้น บ้านนาล้อมนะครับ อำเภอพรเจริญ จังหวัดบึงกาฬพี่น้องครับ กะใส่เครื่องเสียงน้าไพกะง่ายดีครับพี่น้อง รถเพิ่นดัมขึ้นรถบึ้มขึ้นรถบาดเดียวนะครับ ถ้าเป็นเครื่องเสียงของอเมเจอร์เราก็ต้องได้ขนลง ขนขึ้น ขนลงนะครับเนาะ อ่ะ ก็ว่ากันไปตามสถานที่ ตามเวลานะครับ นี่นะครับ ชุดนี้ก็กระหึ่มคือกันละพี่น้องนะครับ เสียงหวานเสียงม่วนคือกันนะครับ วอเทคเนาะนะครับ ตู้เบสก็เป็นตู้เบสคู่เลยนะครับพี่น้อง นี่สุดยอดคือกันนะครับ ผมจวดอย่างเดียวเฮา โหนะ ป๊าดโธ่ ค่ำแล้วนะพี่น้อง รถแห่บ่ทันได้ฮอดวัดอยู่ ฮอดไสแล้วเนาะ ไปเบิ่งดูรถแห่ฮอดไสแล้วเนาะ คารถแห่กันเพื่อสิเข้ามาฮอดงานพี่น้อง โอ้ย อ้อมทีบอ้อมแดน รถแห่เขาเจ้ากำลังแห่มาเข้าวัด ได้ยินแต่เสียงบึมๆ มาแล้วพุ้นนะ พุ้น คันแม่นต่อรถแห่มาเนี่ย บ่ได้เข้าวัดง่ายเลยพี่น้อง โอ้ ยังอยู่ข่อยบนรถบัส โอ้ รถแห่ บ่ได้ฮอดวัดง่ายเลยพี่น้อง คันแม่นต่อดากรถแห่มาพุ้นนะ ลัดป่า อันลัดสวนยางมาครับ พุ้นน่ะ คนเต็มเลยพี่น้อง ถ้าพามาเบิ่งก่อนเด้อพี่น้องเด้อ ฮอดแล้วครับ ฮอดแล้ว เอ้ย มาหยังสองยายนั่น ได้หยังอีก โอ้ย กินลูกชิ้นเลย อันนี้คือไม่เกี่ยว กินมัน ปาด นี่ไหม ผู้นี้ไม่เดียว ผู้นี้เด้อ เขาเกลือเหรอแม่ ปาดโถ่ มองคืออย่างอันใหญ่ๆ อยู่เนี่ย โอ้ อันใหญ่ๆ เนี่ย จักบาทละครับ ปาด เป็นตาแซ่บกิน ไปกัดฟันซื้อผู้ใดเนี่ยเอา โอ้ยเนาะ ขายลอตเตอรี่สองใบก็ได้ขึ้นดอก ยายปวงและยายดอนมาซื้อลูกชิ้นว่าซั่น ลูกชิ้นใหญ่ ใช่ล่ะ โอ้ ครับพี่น้อง รถแห่กำลังลงค่อยมาพุ้น เพิ่นสิแห่มาวัดนี่ล่ะ คนหลายอยู่ดอกพี่น้อง มื้อแลงนะครับ บุญใหญ่ บุญใหญ่พี่น้องเอ้ย พุ้นน่ะ เติมมาแล้วพุ้นครับผม โอ้ย คักหลาย คักหลายพี่น้องเอ้ย เออ ผู้สาวรถแห่เต็มหน้ารถแห่เลยครับพี่น้องทั้งพุ้น เป็นตาบ่ฮอดวัดง่ายเนาะ เติม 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 เติมเป้าเด้อ โอ้ ผู้สาวรถแห่บ่ นี่ผู้สาวเต้นรถแห่ได้นี่ ป๊าดโธ่ นี่บ่ลูกชิ้น โอ้ ลูกชิ้นน้ำจิ้มเดือด โอ้ย ลูกใหญ่ๆ นะ เป็นตาแซ่บเท่านั้น คัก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  ลูกชิ้นน้ำจิ้มเดือด มีตำกล้วยด้วย ตำกล้วยตานีด้วย โอ้ น่ากินมากเลย เอา อยู่หน้างานพอดีพี่น้อง อยู่หลังเวทีเฮานี่ล่ะ ออกมาซื้อง่ายอยู่ดอกมื้อแลงนะครับ ทีมหมอลำเฮาย่อยออกมาซื้อง่ายอยู่ดอกนี่ ติดหลังเวทีครับ ร้านค้าเพิ่น เอา ไป เข้าไปเบิ่งทางหน้าต่อบัดนี้ รถแห่สิมาฮอดแล้ว เดี๋ยวเสียงเพลงสิเข้า หลังฮ้านเรา บริเวณงานนะครับ เอา โอ้ มันผู้ใดออกแอกตัวนี้ โอ้ แน่นอนแท้ออกแอกไหม มากับไผล่ะ คือเก่า คือเก่าล่ะเนาะ บ้านก็ไว้แถวนี้ ฮะ ก็ไว้อะ เอาไว้จังได๋ เป็นมื้อพุ้นน่ะ ใบหนึ่งไหม ขับรถจนลอยไหม เมื่อยเด้อ โค้งหลายๆ เมื่อย บ่ ใส่แว่นตาคือคนขับรถนี่แหละ เขาคิดหลายหน้าที่แท้เขาว่า กินข้าวกินน้ำไปเนี่ย โอ้ย หิวข้าวได้ มือสั่นแล้วเด้อเดี๋ยวนี้ หาแนวกินข้าวก่อน ไปย้อมเจ้าเลยเหรอ เจ้าขับรถเก่งหรือเปล่า โอ้ย มันไกล เพื่อสิฮอดแม่นของไกลเนาะ 360 โล ไม่ เขาใส่เวลาเป็นหมื่นเด้อ 300 โล แม่น เกือบ 400 เอา รถแห่กำลังสิมาฮอดพี่น้อง เสียงเพลงเข้ามาแล้วนะครับ เดี๋ยวขออนุญาตถ่ายคลิปพี่น้องเบิ่งซ้ำนี่ก่อนเด้อครับเด้อ ฮอดหน้างานแล้วครับ ขอบคุณทุกกำลังใจครับ หลังจากงานวันนี้แล้วเราก็จะว่างอีกหลายวันอยู่นะครับเนาะ ให้กำลังใจทีมงานในเด้อพี่น้องเด้อ นะครับ เหลืออีกพุ้นละ เดือนหน้าก็สิมีเริ่มตั้งแต่วันที่ 8 พุ้นละพี่น้องนะครับ เดือนนี้ก็สิเบิดเดือนแล้วละ มื้อนี้ก็ถือว่าเป็นงานอยู่ทางไกลก็บ่เป็นหยังดอก เพราะว่ามื้ออื่นมื้อฮือเฮาก็สิได้พักยาวเติบอยู่นะครับเนาะ เอ้า กำลังใจคือสิ่งสำคัญครับ เพชรลำเพลินครับ